हेलो स्टूडेंट्स, आज हम लोग कुछ क्वेश्चन देख रहे हैं और बहुत ही शानदार क्वेश्चन है और जेईई मेंस में पूछा हुआ क्वेश्चन है। हमेशा इसी टाइप का क्वेश्चन सब रहता है जो थोड़ा सा ट्रिकी बेस्ड रहता है और बेसिक कॉन्सेप्ट भी बेस्ड ऑन रहता है। ऐसा नहीं कि बहुत ज़्यादा हाईफाई रहता है, बहुत ही आसान सा क्वेश्चन है और बेसिक कॉन्सेप्ट पे है, बिल्कुल बेसिक कॉन्सेप्ट पे है। अभी देखते हैं कि वो क्वेश्चंस हैं क्या। कह रहा है कि लेट ए 1,2 and C -3, -6 be two diagonally opposite vertices of a rhombus। यानी एक rhombus है, उसके एक डायगोनल का जो अपोजिट वर्टिसेस है उसका कोऑर्डिनेट्स दिया हुआ है, ठीक है। उसके बाद बोला whose side AD and BC are parallel to the line। अच्छा, उसका जो साइड्स है ना, दो साइड्स कौन कौन, AD एंड BC इस लाइन का पैरेलल है। इफ बी जो है अल्फा बीटा है एंड डी, बी और डी का कोऑर्डिनेट यहाँ पे दिया हुआ है, अल्फा बीटा एंड गामा डेल्टा आर द अदर टू वर्टिसेस। देन इसका वैल्यू पूछा कि क्या होगा। समझ में आ रहा है। एक रोम्बस है, कैसा रोम्बस है, अगर आप बनाए यहाँ पे तो रोम्बस कुछ ये एक्स एक्सिस है और ये वाई एक्सिस है, जिसमें ए 1,2 है। अगर यहाँ पे ले लेते हैं ये ए है, फर्स्ट क्वाड्रेंट में होगा, और C 3,-6 है, यानी ये थर्ड क्वाड्रेंट में कहीं पे है। 3, चलिए यहाँ पे C ले लेते हैं, -3,-6। अच्छा, यहाँ से एक रोम्बस बनाया गया है, ये AC एक डायगोनल है, ये देखिए एक डायगोनल है, तो ये B हो गया रोम्बस और ये C हो गया। क्लियर है। तो कह रहा है ये जो यहाँ पे D होगा, तो B और D इसका जो कोऑर्डिनेट दिया हुआ है, एक है अल्फा बीटा और दूसरा है गामा डेल्टा। अल्फा बीटा और इसका है गामा डेल्टा। तो पूछा है इन चारों का सम क्या होगा। बहुत ही आसान क्वेश्चन है। अच्छा, एक और बात बोला कि 7x - y = 14 जो है ना, वो किसके किसके पैरेलल है, AD। तो AD कौन हो गया, ये, और BC ये, इसके पैरेलल एक लाइन है। तो ये सिर्फ आपको उलझाने के लिए दिया है, इसमें कुछ करने की जरूरत नहीं है। ये सिर्फ आपको क्या करने के लिए दिया है, फंसाने के लिए दिया है कि आप इसका इस्तेमाल करके आप फंस जाए। तो फंसने की जरूरत नहीं है, आपको एक बेसिक सा कॉन्सेप्ट लगाना है। कौन सा कॉन्सेप्ट है वो, तो वो कॉन्सेप्ट है कि रेक्टेंगल, स्क्वायर, पैरेललोग्राम एंड रोम्बस के जो डायगोनल्स का जो मिड पॉइंट होता है ना, वो सेम होता है। डायगोनल्स का मिड पॉइंट क्या होता है, सेम होता है। जैसे ये AC जो डायगोनल है इसका मिड पॉइंट और BD का जो डायगोनल है, BD डायगोनल है, इसका मिड पॉइंट, ये दोनों क्या होंगे, सेम होंगे। ये बेसिक सा कॉन्सेप्ट है जो आप बहुत पहले पढ़े होंगे। बस इसी कॉन्सेप्ट पे इस क्वेश्चन को बना दिया गया है, ठीक है ना। बाकी जो डेटास दिया है ना, वो सिर्फ आपको भ्रम फैलाने के लिए, बाकी कुछ नहीं है। तो आइए देखते हैं, अगर इसका सेंटर O मान लेते हैं इसको, तो कोऑर्डिनेट ऑफ O क्या हो जाएगा, कोऑर्डिनेट ऑफ O अगर हम निकालना चाहते हैं, तो चूंकि ये मिड पॉइंट है AC का, तो -3 + 1, -3 + 1/2, -6 + 2, -6 + 2/2, तो कितना जाएगा, ये हो गया -1 और -2, ठीक है। -1, -2, ये कौन सा मिल गया, मिड पॉइंट ऑफ AC। तो BD का भी जो मिड पॉइंट होगा वो क्या होगा, वही होगा, ठीक है ना। तो O इज मिड पॉइंट ऑफ किसका है, BD का है। तो अगर हम BD का मिड पॉइंट निकालेंगे तो अल्फा प्लस गामा/2 ये इक्वल टू हो जाएगा -1 के, और बीटा प्लस डेल्टा
बीटा प्लस डेल्टा बाई 2 ये इक्वल टू हो जाएगा -2k। ठीक है, अब आप इस यहाँ से अल्फा प्लस गामा का वैल्यू निकालें। ये हो गया -2 और बीटा प्लस डेल्टा का वैल्यू निकालें, ये हो गया -4। आपसे पूछा क्या है, अल्फा प्लस बीटा प्लस गामा प्लस डेल्टा, यानी इन चारों का सम, मॉड ऑफ अल्फा प्लस बीटा प्लस गामा प्लस डेल्टा, यानी इन दोनों का सम कितना दिया हुआ है -2 और इन दोनों का सम कितना दिया हुआ है -4। तो टोटल कितना हो जाएगा, ये मॉड ऑफ -4 प्लस -2 प्लस -4, तो ये हो गया मॉड ऑफ -6, यानी इक्वल टू 6 के बराबर होना चाहिए। क्लियर है? गुड। तो ये बहुत ही आसान सा क्वेश्चन था, सिर्फ लोगों को परेशान, बच्चों को परेशान करने के लिए, जिनका बेसिक एक्चुअली क्या होता है ना, जो बच्चे जेईई मेंस से एडवांस के लिए तैयारी करते हैं तो उनका फोकस हमेशा ऊपर वाले कॉन्सेप्ट पे रहता है और लो कॉन्सेप्ट पे बिल्कुल ध्यान नहीं रहता है। ठीक है, और जिसकी वजह से वो आसान आसान से क्वेश्चन में फंस जाते हैं। तो इस बार के जेईई मेंस में बहुत ही आसान सा क्वेश्चन ये आया था और बहुत बच्चे बनाए भी होंगे और बहुत बच्चे नहीं भी बना पाए होंगे। ठीक है, तो बहुत ही बेसिक कॉन्सेप्ट था, बहुत ही बेसिक कॉन्सेप्ट। चलिए नेक्स्ट क्वेश्चन देखते हैं। देखिए बच्चों, ये क्वेश्चन भी जेईई मेंस का ही है और लॉग से हर सीट में क्वेश्चन पूछा है लॉग के इस्तेमाल से, और इसमें लॉग और क्वाड्रेटिक इक्वेशन दोनों को मिक्स किया है। ठीक है, लॉग और क्वाड्रेटिक इक्वेशन दोनों को मिक्स करके बनाया है। तो आइए देखते हैं इस क्वेश्चन को। क्वेश्चन थोड़ा सा इसमें कैलकुलेशन बेस्ड है, लेकिन आसान क्वेश्चन है, बहुत ज़्यादा टफ नहीं है। कैलकुलेशन थोड़ा लेंदी है इसमें, बाकी आसान है। जिसको लॉग थोड़ा बहुत भी आता होगा वो इसे कर लेगा। ठीक है, तो क्वेश्चन ये दिया हुआ है कि लॉग ऑफ 6x प्लस 3 इंटू में लॉग ऑफ 6x स्क्वायर प्लस 28x प्लस 30 बेस में x प्लस 3 है इज इक्वल टू 5 माइनस 2 टाइम्स लॉग 6x स्क्वायर प्लस 6x प्लस 9 और बेस में है 6x प्लस 10। करना क्या है, फाइंड सम ऑफ ऑल रियल सॉल्यूशंस ऑफ द इक्वेशन। इस इक्वेशंस का जो भी रियल सॉल्यूशंस है उसका सम पूछा गया है। तो चलिए पहले इसका सॉल्यूशन निकालते हैं। तो क्या करें, सारे लॉग वाले टर्म्स को एक तरफ लेकर के आ जाता हूं। लॉग, अच्छा मैं इस 6 में इसमें से कुछ कॉमन हो रहा है, 2 कॉमन हो जाएगा, तो 2 कॉमन कर लेता हूं। ये हो जाएगा 3x स्क्वायर प्लस 14x प्लस 15 और नीचे में है x प्लस 3। अच्छा, इस वाले को उठा करके अगर इधर लेके आ रहा हूं तो प्लस 2 टाइम्स लॉग ऑफ एक्स स्क्वायर प्लस 6x प्लस 9 और नीचे में हो गया 6x प्लस 10। ये इधर इक्वल टू बच गया 5। चलिए इसको ऊपर वाले को फैक्टराइज कीजिए। तो लॉग 2 टाइम्स, जब आप इसको फैक्टराइज करेंगे
तो 9 और 5 में टूट जाएगा ये, ठीक है ना। तो 3x² प्लस 9x प्लस 5x प्लस 50। अच्छा, इसको अगर करेंगे तो 2 टाइम्स लॉग ऑफ, ये हो जाएगा x प्लस 3 का होल स्क्वायर दिख रहा है ये। और अगर यहाँ से चाहे तो आप 2 कॉमन कर सकते हैं, तो 2 कॉमन करेंगे तो ये हो जाएगा 3x प्लस 5। अच्छा, इसका बेस कितना है, x प्लस 3 है, ये इक्वल टू हो गया 5। सही है। अच्छा, अगर आप इसको यहाँ पे फैक्टराइज कर लें तो लॉग 2 टाइम्स, यहाँ से 3x कॉमन करेंगे तो x प्लस 3 एक फैक्टर हो जाएगा, और दूसरा फैक्टर हो जाएगा यहाँ पे 3x, और यहाँ पे बच जाएगा 5। तो 3x प्लस 5 ये आपका फैक्टर बन जाएगा। बेस में कितना है, x प्लस 3। अच्छा, आगे यहाँ पे है 2 टाइम्स लॉग ऑफ x प्लस 3 का होल स्क्वायर है, और नीचे में हो गया 2 टाइम्स 3x प्लस 5, ये इक्वल टू 5। अच्छा, अब अगर यहाँ पे log a इंटू बी का लगाएंगे फॉर्मूला तो क्या होता है, log a प्लस log b हो जाता है, ठीक है ना। तो आप यहाँ पे आगे बढ़ सकते हैं इसको लेकर के। log ऑफ 2 टाइम्स 3x प्लस 5, और यहाँ पे हो जाएगा x प्लस 3। अच्छा, इसके साथ लेंगे ना तो log x प्लस 3 प्लस log x प्लस 3, तो ये सेम हो जाएगा, तो यहाँ पे लिखेंगे 1, ठीक है। अच्छा, इधर कुछ कर सकते हैं क्या, इधर कुछ नहीं कर सकते हैं, प्लस 2 टाइम्स log, चाहे तो ये 2 को इधर लेके आ जाए पावर में जो है, तो ये हो जाएगा 4 log x प्लस 3, बेस में हो गया 2 टाइम्स 3x प्लस 5, ये इक्वल टू हो गया 5। अब आप इस 1 को उधर भेज देंगे तो 4 बन जाएगा। अच्छा, अब ध्यान से देखें यहाँ पे कि यहाँ पे 2 टाइम्स 3x प्लस 5 और बेस में x प्लस 3 है, और यहाँ पे log x प्लस 3 ऊपर में, बेस में 2 टाइम्स 3x प्लस 5 है। क्लियर है, ये बात दिख रहा होगा, सेम बात है। तो अगर मैं इसको t मान लूंगा तो ये 1/t बन जाएगा, ये एक दूसरे का रेसिप्रोकल हो जाएगा। तो हम लोग यहाँ पे क्या करेंगे, लेट log 6x प्लस 10, बेस में हो गया कितना, x प्लस 3, ये इक्वल टू t मान ले रहा हूं, ठीक है ना। तो log x प्लस 3 बेस में 6x प्लस 10, ये क्या हो जाएगा, 1/t बन जाएगा। तो यहां पे मैं अगर इसको t ले रहा हूं प्लस, ये हो जाएगा 4/t, और ये 1 उधर जा करके 4 बन जाएगा। अब एलसीएम ले लेते हैं, ये हो जाएगा t स्क्वायर माइनस 4t प्लस 4 इक्वल टू 0, ठीक है। तो ये आपको दिख जाएगा t माइनस 2 का होल स्क्वायर इक्वल टू 0। सही है, एक सेकंड, हाँ सही है। तो यहाँ से आ जाएगा
t माइनस टू इक्वल टू 0, t माइनस टी, और फिर यहाँ से आगे बढ़ेंगे तो t इक्वल टू, अच्छा अब t का वैल्यू यहाँ से 2 आया तो हम लोग t किसको माने हुए हैं, log 6x प्लस 10 बेस में x प्लस 3 ये इक्वल टू 2 आया है। log हटाएंगे तो ये इधर मूव कर जाएगा, यहाँ से आ जाएगा 6x प्लस 10 इक्वल टू x प्लस 3 का होल स्क्वायर, और ये हो जाएगा 6x प्लस 10 इक्वल टू यहाँ पे एक्स स्क्वायर प्लस 6x प्लस 9, 6x से 6x कट जाएगा, 9 इधर आ जाएगा तो एक्स स्क्वायर इक्वल टू यहाँ पे बच जाएगा 1, तो x इक्वल टू आएगा प्लस माइनस 1, यानी x के दो वैल्यू आएंगे, x के यहाँ पे दो रियल वैल्यू आ रहे हैं। अब आपको चेक करना है कि क्या ये दो रियल सॉल्यूशंस एग्जिस्ट करेंगे या नहीं करेंगे। तो कैसे चेक करेंगे, तो आप यहाँ पे या तो आप इसमें पुट करके चेक कर लीजिए या इसका आप डोमेन निकाल लीजिए, इसका डोमेन क्या है, ठीक है ना। और जैसे ही आप इसका डोमेन डिफाइन करेंगे आपका आंसर आ जाएगा, ठीक है। तो अगर आप इसका डोमेन डिफाइन करना चाहते हैं तो इस वाले केस से जो आपका डोमेन आएगा, फर्स्ट वाले केस से अगर इसकी बात करें तो यहाँ पे दिख रहा है कि x प्लस 3 इंटू में 3x प्लस 5 मस्ट बी ग्रेटर देन इक्वल टू 0 होना चाहिए, या ग्रेटर देन 0 होना चाहिए, सिर्फ पॉजिटिव होगा ये, ठीक है। और अगर आप यहाँ से सॉल्व करेंगे तो यह आ जाएगा -3 और ये हो गया -5/3, ये पॉजिटिव है, ये नेगेटिव है, ये पॉजिटिव है, यानी x का जो वैल्यू है वो -∞ से -3 और -5/3 से इन्फिनिटी के बीच में रह सकता है, ठीक है ना, -5/3 से इन्फिनिटी के बीच में। और यहाँ से जो आ रहा है ये नीचे वाला, ये कह रहा है x माइनस 3 जो है वो क्या होना चाहिए, सॉरी x प्लस 3 जो है वो 0 से बड़ा होना चाहिए, दैट मीन्स x -3 से बड़ा होना चाहिए, ठीक है ना। तो -3 से यहाँ से बड़ा होना चाहिए, तो ये भी फुलफिल कर रहा है, एक रीजन ये पूरा आ रहा है। तो यहाँ पे कॉमन है -5/3 से लेकर के कहाँ तक, प्लस इन्फिनिटी तक। यहाँ इस रीजन में अगर कोई x आ रहा है तो वो वैलिड है, अगर इस रीजन में x नहीं है तो वैलिड नहीं होगा, क्योंकि इसका डोमेन जो है, ये जो लॉग है वो एग्जिस्ट ही करेगा इस रीजन में। अच्छा ये लॉग ये तो पॉजिटिव है, हमेशा के लिए एग्जिस्ट करेगा, और 6x प्लस 10 यहाँ पे भी क्या आ रहा है, 5/3 यानी -5/3 से बड़ा होना चाहिए, यानी ये भी इसी रेंज में काम करेगा। दोनों लॉग किस में काम करेगा, -5/3 से लेकर के इन्फिनिटी के बीच में, यानी इस फंक्शन के लिए जो इसका जो डोमेन है वो x बिलोंग्स टू है -5/3 से लेकर के इन्फिनिटी तक। तो क्या हमारा जो x आया है +1 और -1 इसमें एग्जिस्ट कर रहा है, हाँ एग्जिस्ट कर रहा है। -5/3 यानी -1 से थोड़ा सा छोटा है, -1 से थोड़ा छोटा है, तो -1 से लेकर के इन्फिनिटी, तो -1 और +1 दोनों इसके अंदर आ जाएंगे। तो हमारा दोनों जो रियल रूट्स होगा यहाँ पे वो क्या हो जाएगा, +-1 होगा। तो अब हमसे क्वेश्चन पूछा है जो रियल सॉल्यूशंस है उसके क्या बताना है, सम बताना है। तो सम कितना हो जाएगा यहाँ पे, सम इक्वल टू हो जाएगा सर 1 प्लस और दूसरा है -1, तो फाइनली 0 आएगा, यानी ऑप्शन नंबर सी आ रहा है। क्लियर है, बहुत ही आसान क्वेश्चन है बट थोड़ा सा लेंदी है, कैलकुलेशन बेस्ड है ये। ऐसे भी क्वाड्रेटिक इक्वेशन थोड़ा सा कैलकुलेशन बेस्ड रहता है और इसमें लॉगरिदम भी ऐड कर दिया है, तो ऐसे ही इसका कैलकुलेशन थोड़ा सा लेंदी हो गया है, लेकिन क्वेश्चन बहुत ही आसान है। क्वाड्रेटिक इक्वेशंस का ये बहुत ही आसान क्वेश्चन है, बहुत ही आसान क्वेश्चन है, ठीक है। चलिए अब नेक्स्ट क्वेश्चन पे बात करते हैं। ये भी क्वेश्चन आप देख रहे हैं कोऑर्डिनेट ज्योमेट्री से, स्ट्रेट लाइन का क्वेश्चन है, किसका है, स्ट्रेट लाइन का क्वेश्चन है, ठीक है ना। और आसान क्वेश्चन है, ये भी बहुत ज़्यादा टिपिकल नहीं है, और ये भी बेसिक कॉन्सेप्ट पे ही पूछा गया क्वेश्चन है, बहुत ही बेसिक कॉन्सेप्ट है।
अगर आप ज़रा सा भी बेसिक पढ़ के जाएंगे ना तो जेईई मेंस में ऐसे ही हो जाता है। ये ऐसा नहीं कि हमेशा बहुत ही टफ क्वेश्चन पूछा जाता है, ऐसा बिल्कुल नहीं है। कुछ क्वेश्चन टफ होते हैं और ज़्यादातर क्वेश्चन जो टफ लगता है लोगों को वो कैलकुलस पोर्शन से लगता है, यहाँ से तो कभी नहीं लगता। तो ये आसान क्वेश्चन है। क्या कह रहा है कि लेट एबीसी बी एन इक्विलैटरल ट्रायंगल विथ ऑर्थो सेंटर एट ओरिजिन एंड द साइड BC ऑन द लाइन x प्लस 2√2y इक्वल टू 4 है। अच्छा, एक इक्विलैटरल ट्रायंगल है जिसका ऑर्थो सेंटर ओरिजिन पे। तो बेसिक कॉन्सेप्ट यहाँ पे क्या है कि हमको पता है कि इक्विलैटरल ट्रायंगल में ऑर्थो सेंटर, सर्कम सेंटर या इन सेंटर या सेंट्रॉयड जो भी है सब एक ही पॉइंट पे लाई करता है ना। जो ऑर्थो सेंटर है वही सेंट्रॉयड है, वही इन सेंटर है, सब कुछ वही है। किसमें? इक्विलैटरल ट्रायंगल में। तो पहला कॉन्सेप्ट तो यही लगने वाला है यहाँ पे। अच्छा, तो एक लाइन है एक्स एक्सिस और वाई एक्सिस पे, ठीक है ना। अच्छा, तो 2√2 यानी वाई को निगेटिव है, इसका स्लोप कुछ ऐसे लाइन चल रहा होगा। चलिए मान लेते हैं थोड़ी देर के लिए ऐसा कोई लाइन है, ठीक है ना। और ये एक इक्विलैटरल BC या इस लाइन पे ना एक BC लाई कर रहा है। मान लेते हैं यहाँ पे कहीं पे B है और यहाँ पे कहीं पे C है और ये एक इक्विलैटरल ट्रायंगल बना रहा है, ठीक है। तो ये A होगा और इसका जो ऑर्थो सेंटर है वो ओरिजिन पे है। ऑर्थो सेंटर कहाँ पे है? ओरिजिन पे है। तो अगर मैं यहाँ से एक लाइन ड्रॉ करूँ, एल्टीट्यूड बोलिए, मीडियन बोलिए, जो बोलना है सब बोल सकते हैं इसको। ये जो है ऑर्थो सेंटर यहाँ पे है। अच्छा, यानी ऑर्थो सेंटर का कोऑर्डिनेट हमको पता है 0,0 यानी सेंट्रॉयड पता है हमको 0,0 है। और इस लाइन का इक्वेशन है x प्लस 2√2y इक्वल टू 4। बहुत बढ़िया। तो क्या पूछ रहा है? इफ द कोऑर्डिनेट्स ऑफ द वर्टेक्स A आर अल्फा कॉमा बीटा। अच्छा, इसका कोऑर्डिनेट दिया है अल्फा कॉमा बीटा। वेरी गुड, अल्फा कॉमा बीटा। देन द ग्रेटेस्ट इंटीजर लेस देन और इक्वल टू अल्फा प्लस √2 बीटा, ठीक है ना। इसका ग्रेटेस्ट इंटीजर वैल्यू बताना है। क्या बताना है? ग्रेटेस्ट इंटीजर वैल्यू बताना है। तो चलिए भाई, पहले अल्फा बीटा हमको पता करना होगा। तो अल्फा बीटा हम लोग पता कैसे करें? सबसे बड़ा सवाल हमारे पास तो यही है कि हम लोग अल्फा और बीटा पता कैसे करें। गुड, तो क्या कर सकते हैं यहाँ पे? अच्छा, इसका जो स्लोप है ना, इस लाइन का स्लोप BC का स्लोप दिया हुआ है -1/2√2 -1/2√2। तो ये जो मेरा D अगर मैं इसको मान लेता हूं तो स्लोप ऑफ AD कितना हो जाएगा? जस्ट रेसिप्रोकल और माइनस साइन के साथ, तो ये हो जाएगा 2√2। अच्छा, ये ओरिजिन से पास कर रहा है। कहां से पास कर रहा है? ओरिजिन से पास कर रहा है। तो अगर ये ओरिजिन से पास कर रहा है तो क्या कर सकते हैं हम लोग? इसका इक्वेशन लिख सकते हैं। क्या हो जाएगा? ये AD का इक्वेशन हो जाएगा सर y इक्वल टू mx, y इक्वल टू mx, तो 2√2 इंटू x। अच्छा, और ये जो लाइन है वो अल्फा बीटा इस लाइन पे है। दैट मीन्स यानी बीटा इक्वल टू है 2√2 अल्फा, 2√2 अल्फा। गुड, समझ में आ गई बात? यानी ये जो इक्वेशन, ये जो पॉइंट हो गया एक्चुअली में वो हो गया अल्फा कॉमा 2√2 अल्फा, ये है एक्चुअली में ये। अच्छा, चलिए बढ़िया है। तो हम लोग सबसे पहले क्या करते हैं ना, O से D तक का ये डिस्टेंस हम लोग निकालते हैं, यानी O से परपेंडिकुलर डिस्टेंस निकालते हैं BC पे, ओरिजिन से परपेंडिकुलर डिस्टेंस, ये डिस्टेंस। अच्छा, चूंकि ये सेंट्रॉयड है
तो सेंट्रॉयड जो है ना इस लाइन को 2:1 के रेशियो में डिवाइड करता है। ये बात अच्छे से पता होना चाहिए, है ना, 2:1 के रेशियो में। अगर ये डिस्टेंस निकाल लेंगे तो इसका डबल होगा ये डिस्टेंस। क्लियर है, इसका डबल होगा। तो ओडी क्या हो जाएगा यहाँ पे, ओडी का जो लेंथ होगा, क्या रूल है, ये हो जाएगा 0 0, यानी एक्स और वाई का वैल्यू यहाँ पे पुट कर रहे हैं, 0 0 और 4 है तो -4 लिख रहा हूं, अपॉन में अंडर रूट कोफिशिएंट ऑफ एक्स स्क्वायर प्लस कोफिशिएंट ऑफ वाई स्क्वायर। तो 1 का स्क्वायर 1 प्लस 2√2 का स्क्वायर हो जाएगा 8, यानी 9 आ जाएगा, यानी 4/9 आ गया। यानी यहां से यहां तक का जो लेंथ आया वो क्या आया, 4/9। बात समझ में आ गई, हाँ, ये 4/9। तो ये डिस्टेंस कितना होगा, ओ ए कितना हो जाएगा, तो देयरफॉर ओ ए जो होगा वो हो जाएगा 2 टाइम्स ओडी के, यानी 2 टाइम्स 4/9, दैट मीन्स, सॉरी 4/9 है तो यहां से अगर रूट निकालेंगे ना तो ये 3 आ जाएगा, 4/3 यानी 8/3 आएगा ये डिस्टेंस, ठीक है ना। अच्छा, ये डिस्टेंस किसके, ए और ओ के बीच का है, तो हमको डिस्टेंस फॉर्मूला से, कैसे, डिस्टेंस फॉर्मूला से, कौन सा फॉर्मूला यूज कर रहे हैं, डिस्टेंस फॉर्मूला। आपको क्या दिख रहा होगा कि अंडर रूट अल्फा का स्क्वायर प्लस 2√2 अल्फा का स्क्वायर, यही होगा ना, क्योंकि यहाँ पे ओ कितना है, 0 है, ये इक्वल टू दिया हुआ है कितना, 8/3। अब आप यहाँ से सॉल्व करेंगे तो ये हो जाएगा 9 अल्फा का स्क्वायर, है ना, तो 9 अल्फा का स्क्वायर का रूट हो जाएगा 3 अल्फा, 3 अल्फा इक्वल टू हो जाएगा 8/3, तो अल्फा इक्वल टू हो जाएगा 8/9। अच्छा, अल्फा तो मिल गया अब। अच्छा, बीटा क्या है, बीटा है सर 2√2 अल्फा, ठीक है ना। तो अब हमको इसका वैल्यू निकालना है, अल्फा प्लस √2 बीटा का, अल्फा प्लस √2 बीटा का वैल्यू निकालना है। तो सर अल्फा का वैल्यू अभी आप लेके आए हैं 8/9 प्लस √2, सर बीटा का वैल्यू है 2√2 इंटू अल्फा, अल्फा का वैल्यू सर अभी भी 8/9 है, ठीक है। चलिए कितना हो जाएगा ये, 2√2 इंटू 2√2 कितना हो जाएगा, 4 हो जाएगा, 4 इंटू 8, 8 4 जा 32, 32 प्लस 8 कितना हो जाएगा 40, 40/9 इसका मान, यानी सर ये 4 पॉइंट कितना आ रहा है, 9 4 जा 36, फिर 4 बचेगा, यानी 4.44 चलता चला जाएगा, एंड सो ऑन ये आएगा। अच्छा, तो सर ये तो आ गया मॉड में, लेकिन इसका क्या पूछा है, ध्यान से पढ़िएगा ये क्वेश्चन, ये ग्रेटेस्ट इंटीजर लेस देन और इक्वल टू, है ना, सिर्फ इसका वैल्यू नहीं पूछा है, अब इसका ग्रेटेस्ट इंटीजर पूछा है। ग्रेटेस्ट इंटीजर फंक्शन का मतलब होता है बॉक्स, और वो क्या करेगा, एक इंटीग्रल वैल्यू देगा, तो 4.4 का इंटीग्रल वैल्यू कितना होगा, 4 होगा। बात समझ में आ रहा है, तो इसमें कहां से कहां चला गया सबसे पहले बेसिक कॉन्सेप्ट लगवाया कि आपको ऑर्थोसेंटर किसी इक्विलेटरल ट्रायंगल का दिया हुआ है, तो आपको ये बात समझना है कि वो सेंट्रॉयड भी होता है, इंसेंट्रिक भी होता है, पहली बात। दूसरी बात, यहाँ पे आपसे एक डिस्टेंस फॉर्मूला भी लगवाया, ठीक है ना, किसी पॉइंट से किसी लाइन पे परपेंडिकुलर डिस्टेंस, यानी सेंट्रॉयड का पूरा कॉन्सेप्ट लगवाया कि ये 2:1 के रेशियो में है। आप पहले ये डिस्टेंस निकाल, फिर ये डिस्टेंस निकल जाएगा, और फिर यहाँ से नॉर्मल डिस्टेंस फॉर्मूला का कॉन्सेप्ट लगा करके आगे बढ़ जाए। लेकिन आगे चल करके भी आपको कहाँ पे रोक रहा है, इस पॉइंट पे रोक रहा है। अगर आप ये बात नहीं समझ रहे हैं कि ग्रेटेस्ट इंटीजर, इसका ग्रेटेस्ट, ये जो वैल्यू आएगा इसका ग्रेटेस्ट इंटीजर चाहिए, तो इसका ग्रेटेस्ट इंटीजर का मतलब जो वैल्यू आएगा इसका इससे 10 छोटा वाला इंटीग्रल वैल्यू बताना है, तो दैट मीन्स 4 होगा हमारा ऑप्शन में, ठीक है ना। इसका आंसर कितना आएगा, 4 आएगा, ठीक है। ठीक है। হ্যালো স্টুডেন্টস, আমি ডক্টর সৌরদীপ স্যার। আজকে আমরা আলোচনা করব
খুবই ইম্পর্টেন্ট একটা নিটের টপিক নিয়ে। টপিকটার নাম হচ্ছে ইসিজি। তোরা সবাই পড়েছিস ক্লাস 11-এ। অ্যাজ এ ক্লাস 11 স্টুডেন্ট, অ্যাজ এ নিট অ্যাসপিরেন্ট, মনে রাখতে হবে ইসিজি টপিক থেকে ইচ অ্যান্ড এভরি ইয়ার নিটে একটা কোশ্চেন আসে। তো এখান থেকে বেসিক্যালি গ্রাফ রিলেটেড কোশ্চেন আসতে পারে, ডায়াগ্রাম বেসড কোশ্চেন আসতে পারে, অথবা ডিরেক্ট কোশ্চেন দিতে পারে যে কোনো একটা পার্টিকুলার এরিয়া তুলে। সো উই টুডে ডিসকাস অ্যাবাউট দ্য বেসিক টপিক টু দ্য হায়ার টপিক অফ ইসিজি। আমি চেষ্টা করব যতটা ইজিয়েস্ট ওয়েতে তোদেরকে জিনিসটা বোঝাতে পারি। তাহলে ইসিজি কথাটার পুরো নাম কি? হোয়াট ইজ দ্য ফুল ফর্ম অফ ইসিজি? দ্যাট ইজ ইলেকট্রো কার্ডিওগ্রাম। তো দিস ইজ দ্য নেম অফ দ্য ওয়ার্ড ইসিজি, ইলেকট্রোকার্ডিওগ্রাম। এবার যে মেশিনটা দিয়ে আমরা পেশেন্টের ইসিজি করাই, সেই মেশিনটার থ্রু দিয়ে একটা গ্রাফ বেরিয়ে আসে, যেই জন্য আমরা ওটাকে নাম দিই ইলেকট্রোকার্ডিওগ্রাফ। এবার ঘটনা হচ্ছে যে এই যে ইলেকট্রোকার্ডিওগ্রাম, এই মেশিনটা আমরা কখন ইউজ করব? হোয়েন এভার এনি টাইপ অফ পেশেন্ট কাম টু আওয়ার হসপিটাল অর ক্লিনিক উইথ আ সাডেন চেস্ট পেন। এবার এখানে কয়েকটা ওয়ার্ডকে আমাদেরকে ফোকাস করতে হবে। নাম্বার 1 ওয়ার্ড, দ্যাট ইজ চেস্ট পেন। ইফ দ্য পারসন কমপ্লেন্স কি স্যার আমার চেস্টে পেন হচ্ছে, ম্যাক্সিমাম অ্যাজ এ আই এম এ প্র্যাকটিশনার অ্যাজ এ অ্যান্ড ওয়ার্ক অ্যাজ এ কার্ডিও ডায়াবেটিক কনসালটেন্ট, আমি দেখেছি যে যে পেশেন্টগুলো আমার কাছে আসে তারা ধর লেফট সাইডের চেস্ট পেন হচ্ছে অ্যান্ড দ্য পেন গোজ টুয়ার্ডস ইটস শোল্ডার। তো ওরা ম্যাক্সিমাম কি করে যে স্যার এটা হচ্ছে এনি টাইপ অফ গ্যাস্ট্রিক পেন, গ্যাসের ব্যথা বলে চালিয়ে দেয়। বাট জেনারেলি অ্যাজ এ ডক্টর পয়েন্ট অফ ভিউ আমরা জানি যে যে কোনো চেস্ট পেন কিন্তু সেটা সাডেন কার্ডিয়াক অ্যারেস্টের দিকে যেতে পারে। দিট মে কজ সাডেন হার্ট অ্যাটাক অর গ্র্যাজুয়ালি, যদি তার আগে থেকে কোনো কার্ডিয়াক হিস্ট্রি থাকে অ্যাজ এ কন্ডিশন অফ হাইপার টেনশন, যেটাকে আমরা হাই ব্লাড প্রেশার বলি, তাহলে সেখান থেকেও কার্ডিওলজিক্যাল ইম্প্যাক্ট পড়ে। তো সেটার জন্য আমরা পেশেন্টের ইসিজি অবশ্যই করাই। সেই জন্যে ইসিজির বেসিক ফান্ডাটা সবসময় জানতে হবে। তাহলে যে কোনো পার্সনের যদি চেস্ট পেন হয়, চেস্ট পেন থেকে কি ক্রিয়েট হয়? দ্যাট ইজ কল্ড ইরেগুলার হার্টবিট। এই ইরেগুলার হার্টবিটটাকে আমরা বলে থাকি অ্যারিথমিয়া। অ্যারিথমিয়া থেকে কি প্রবলেম হতে পারে? পার্সনের ব্লাড প্রেশার সাডেনলি ইনক্রিজ করছে অর ব্লাড প্রেশার সাডেনলি ডিক্রিজ করছে, এই জিনিসটা কন্টিনিউয়াসলি হতে থাকে। এবং এই চেস্ট পেনটা আস্তে আস্তে ক্রাশিং পেন যদি হয়ে যায়, দ্যাট লিডস টু মায়োকার্ডিয়াল ইনফ্রাকশন, যেটাকে আমরা হার্ট অ্যাটাক বলে থাকি। তো এটা হচ্ছে একটা বেসিক আইডিয়া কখন আমরা পার্সনের ইসিজি করাই। এবার ঘটনা হচ্ছে যে ইলেকট্রোকার্ডিওগ্রাম, এই কনসেপ্টটা সবার প্রথমে কে দিয়েছিল আর এই জিনিসটাতে কি করা হয়? সেটা হচ্ছে যে সায়েন্টিস্ট আইনথোভেন। ইনি সবার প্রথম হিউম্যান বডিতে ফার্স্ট ইসিজি রেকর্ড করেছিলেন। এবার ইসিজি অনেক রকম টাইপের হতে পারে। একটা হচ্ছে 3 লিডওয়ালা, 6 লিডওয়ালা, আর একটা হচ্ছে 12 লিডওয়ালা। আমরা হসপিটালে ম্যাক্সিমাম 12 লিডওয়ালা ইউজ করি, বা আমরা নর্মাল যদি চেম্বারে আমাদের ধর ছোট ইসিজি ক্যারি করতে হয়, যদি পার্সোনাল যদি আমরা ক্যারি করি, তাহলে 3 লিড আর 6 লিডওয়ালাই আমরা ইউজ করি। তো সবার প্রথমে 3 লিড কনসেপ্টই এসেছিল। লিড মানে কি, আর ইসিজি মেশিনটা কাজ কি করে করে? সাপোজ দিস ইজ দ্য হিউম্যান বডি, এটা হচ্ছে তার লেফট সাইড, এটা হচ্ছে তার রাইট সাইড। ইসিজি মেশিনের থ্রু দিয়ে আমরা কি করি? কার্ডিওলজিক্যাল ইম্পালসটাকে পাঠাই। মেশিনের থ্রু দিয়ে আমরা ইম্পালস মানে চার্জ পাঠাচ্ছি। হার্টের কোন কোন জায়গাতে সেই ইম্পালসটা গিয়ে সাডেন অবস্ট্রাকশন ক্রিয়েট করছে, বা প্রপারলি প্রতিটা অ্যাট্রিয়াম বা ভেন্ট্রিকেলের মধ্যে দিয়ে সেটা যেতে পারছে কিনা, সেটাকে আমরা আইডেন্টিফাই করার চেষ্টা করি। তো সেই জন্যে ইসিজি অর ইলেকট্রোকার্ডিওগ্রাম, its main purpose is to record the cardiological impulses inside the cardiac muscles that controls the heartbeat. So ইম্পালসটাকে আমরা কোন দিক থেকে কোন দিকে পাঠাই স্যার? রাইট থেকে লেফটের দিকে আমরা পাঠাই। কন্টিনিউয়াসলি মেশিনের থ্রু দিয়ে ইম্পালসটা এদিকে যায়, আর তখন পিপ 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 করে একটা সাউন্ড ওঠে।
দেখবি হসপিটালে বা তোরা সিনেমাতেও দেখে থাকবি, বা তোদের কোনো রিলেটিভ যদি ধর হসপিটালে অ্যাডমিট আছে, তার মাথার সামনে দেখবি একটা মনিটর লাগানো আছে, ওখানে কন্টিনিউয়াসলি একটা গ্রাফ চলছে আর টিট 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 করে একটা আওয়াজ উঠছে। ঠিক আছে, যদি গ্রাফটা স্ট্রেট লাইন হয়ে যায়, টি করে একটা কন্টিনিউয়াস সাউন্ড চলবে, মানে পার্সন উইল ডাই। তো এই ইসিজির এই ব্যাপারটাতে সায়েন্টিস্ট আইনথোভেন ফার্স্ট ইউজ 3 লিড কনসেপ্ট। তো এই 3 লিডটাকে উনি প্লেস কি করে করেছিলেন, সেটা হচ্ছে যে একটা হচ্ছে রাইট আর্মে একটা প্লেস করেছিল, লেফট আর্ম, আর একটা হচ্ছে লেফট লেগ। এই তিনটে জায়গাতে তিনটে লিডকে উনি প্লেস করেছিলেন, লিড 1, লিড 2, লিড 3। এই লিড 3টা হচ্ছে নিউট্রাল লিড, নিউট্রাল চার্জ এটা। তাহলে এই তিনটেকে যদি আমরা একসাথে কানেক্ট করি, তাহলে ইট উইল ফর্ম আ ট্রায়াঙ্গেল। দ্যাটস ওয়াই ইট ইজ কল্ড আইনথোভেনস ট্রায়াঙ্গেল, অ্যান্ড ইট ইজ দ্য ফার্স্ট কনসেপ্ট অফ ইসিজি। তাহলে আইনথোভেনের ট্রায়াঙ্গেল ফর্ম হলো। আমরা এখন আরও অ্যাডভান্স টেকনোলজি হয়েছে, আমরা এখন 12 লিড ইউজ করি, যাতে আরও বেটার আমরা সেই গ্রাফগুলোকে রেকর্ড করতে পারি, প্রতিটা ইম্পালসকে বেটার রেকর্ড করতে পারি। বাট জেনারেলি এখনও অনেক জায়গাতে 3 লিড ইসিজি মেশিন ইউজ করা হয়। তো এবার আমরা কনসেপ্টটাতে আসছি, ইসিজিতে জিনিসটা কি হয় স্যার। তোরা সবাই জানিস দিস ইজ দ্য গ্রাফ, this is the P wave, Q, R, S, T. These are the waves. এই ওয়েভগুলো ইন্ডিকেট করে প্রতিটা কনসেপ্ট অফ সিস্টোল অ্যান্ড ডায়াস্টোল। তাহলে ইসিজি বুঝতে গেলে তোকে কার্ডিয়াক সাইকেলের কনসেপ্টটাকে খুব ভালো করে মনে রাখতে হবে। আমি এটাকে একদম শর্টে বুঝিয়ে দিচ্ছি খুব ইজিলি। দুটো জিনিস সবসময় মনে রাখবি, সিস্টোল কথাটার মানে হচ্ছে কন্ট্রাকশন। কন্ট্রাকশন মিন্স हार्ट কতটা রক্তকে টানছে নিজের কাছে, हार्ट कितना ब्लड को अपनी तरफ खींच रहा है। डायस्टोल वर्ड का मतलब है रिलैक्सेशन। रिलैक्सेशन मतलब हार्ट कितना ब्लड को छोड़ रहा है, কতটা রক্ত হার্টের কাছে ছিল, কতটা ছাড়ছে। এই পুরো সিস্টোল আর ডায়াস্টোলের কনসেপ্টের উপরে আমাদের ইসিজিটা দাঁড়িয়ে আছে। তো এই যে গ্রাফগুলোকে দেখতে পাচ্ছিস, পি একটা ওয়েভ, কিউআরএস একসাথে হয়, সেই জন্য আমরা এটাকে বলি কিউআরএস কমপ্লেক্স। আর একটা হচ্ছে টি ওয়েভ। আমাদের কাছে তিনটে ওয়েভ আছে, পি ওয়েভ, কিউআরএস কমপ্লেক্স অ্যান্ড টি ওয়েভ। পুরো খেলাটা কিন্তু আমাদের ঘুরবে সিস্টোল অ্যান্ড ডায়াস্টোল। সিস্টোল মানে নিজের কাছে টানছে, ডায়াস্টোল মানে ছাড়ছে, রিল্যাক্স। সো পি ওয়েভ কি ইন্ডিকেট করে স্যার? এটা বুঝতে গেলে তোকে একটা হার্টের সিম্পল ফান্ডা মনে রাখতে হবে। আমি যদি এরকম করে দাঁড়িয়ে থাকি, অলওয়েজ হার্টের কনসেপ্ট মনে রাখার জন্য সিম্পল ট্রিক হচ্ছে, দ্য লেফট সাইড অফ দ্য হার্ট অলওয়েজ ক্যারিজ অক্সিজেনেটেড ব্লাড। এটা হচ্ছে লেফট অ্যাট্রিয়াম, লেফট ভেন্ট্রিকেল, রাইট ভেন্ট্রিকেল, রাইট অ্যাট্রিয়াম। তাহলে আমি যদি এরকম করে দাঁড়াই, এটা হচ্ছে আমার লেফট সাইড, এটা হচ্ছে আমার রাইট সাইড। তাহলে আমি কি বললাম, হার্টের লেফট সাইড হচ্ছে O2 ব্লাড, আর হার্টের রাইট সাইড হচ্ছে CO2 ব্লাড। কোনোদিন তোর কনসেপ্ট ভুল হবে না, O2 ব্লাড, CO2 ব্লাড। এবার অ্যাট্রিয়াম আর ভেন্ট্রিকেলের কনসেপ্টটা তোকে মনে রাখতে হবে। পি ওয়েভ, ইট ইন্ডিকেটস দ্য depolarization of atrium. What is the meaning of the word depolarization of atrium? এই যে রাইট অ্যাট্রিয়াম আছে, राइट एट्रियम क्या करता है, अपने पास कार्बन डाइऑक्साइड ब्लड को खींचता है, নিজের কাছে পুরো টানছে কার্বন ডাইঅক্সাইডটা। উইথ দ্য সেম টাইম, প্যারালাল টাইম, লেফট অ্যাট্রিয়াম নিজের কাছে অক্সিজেনেটেড ব্লাড টানে। তো লেফট অ্যাট্রিয়াম ইজ ফিল্ড উইথ O2 ব্লাড, রাইট অ্যাট্রিয়াম ইজ ফিল্ড উইথ CO2 ব্লাড। তার মানে দুটো জায়গায় এখন ফিলিং হচ্ছে।
তাহলে হার্ট কি করবে, যখন ফিল করার জন্য টানবে, দ্যাট মিন্স ওখানে হবে সিস্টোল, বিকজ সিস্টোल माने कॉन्ट्रैक्शन, নিজের কাছে টানছে, तो यहाँ पर फीलिंग हो रहा है। তাহলে डिपोलराइजेशन ऑफ एट्रियम मीन्स, इसको हम इजीली याद रखेंगे DA, डिपोलराइजेशन ऑफ एट्रियम। दिस इज ऑल्सो नोन एज सिस्टोल ऑफ एट्रियम। তাহলে এটাকে কি বলছি আমরা, অ্যাট্রিয়ামের সিস্টোল, কারণ এখানে ব্লাডের ফিলিং হচ্ছে। এবার কি হবে, আফটার ফিলিং অফ দিস টু এরিয়াস কার্বন ডাইঅক্সাইড ব্লাড উইল গো টু দ্য রাইট ভেন্ট্রিকল। তাহলে এখানে CO2 ব্লাড ফিল হলো, লেফট অ্যাট্রিয়ামে O2 ব্লাড ফিল হবে। তাহলে এখন এরা হচ্ছে খালি, ভ্যাকেন্ট, এরা ব্লাডটাকে ছাড়বে, মানে ये लोग जब रिलैक्स करेगा तब ये दोनों ফিল होगा, ভর্তি হবে, নাহলে তো ব্লাডটা না ছাড়লে এরা তো কখনোই ফিল হতে পারবে না। দ্যাটস ওয়াই এরা যখন ফিলিং করবে তার মানে এরা ব্লাডটাকে টানছে, এখানে একটা ফোর্স কাজ করছে। আমার হার্টটা যদি এরকম থাকে তাহলে নিচের দিকে একটা গ্র্যাভিটেশনাল ফোর্স কাজ করবে। তাহলে এইখানটা যখন ফিলিং হবে মানে এই জায়গাটাকে আমরা কি বলবো, ডিপোলারাইজেশন অফ ভেন্ট্রিকল, অলসো নোন অ্যাজ DV। তার মানে ভেন্ট্রিকল এখানে ফিলিং হচ্ছে, তাহলে ভেন্ট্রিকলের আমরা কি বলতে পারি, সিস্টোল অফ ভেন্ট্রিকল। তাহলে ভেন্ট্রিকল যখন ফিলিং করার জন্য রক্তটাকে টানছে, তার মানে এরা কি করবে, রক্তটাকে ছাড়বে, রিলিজ করে দেবে, মানে এরা তখন কি হয়ে গেল, ব্লাডটাকে ছেড়ে দিলাম, মানে আমরা রিল্যাক্স। অ্যান্ড দ্যাট টাইম অ্যাট্রিয়াম কি হবে, ডায়াস্টোল অফ অ্যাট্রিয়াম। তাহলে মনে রাখবি সব সময়, একটা স্ট্রাকচার যখন সিস্টোলে থাকে তখন আরেকটা স্ট্রাকচার ডায়াস্টোলে চলে যায়। আই থিঙ্ক এতটা ক্লিয়ার হয়েছে। এবার দেখ, নাও বোথ দ্য ভেন্ট্রিকলস আর ফিল্ড উইথ ব্লাড। লেফট ভেন্ট্রিকল অক্সিজেন ব্লাডে ভর্তি হয়ে গেছে, রাইট ভেন্ট্রিকল কার্বন ডাইঅক্সাইড ব্লাডে ভর্তি হয়ে গেছে। এবার লেফট ভেন্ট্রিকল কি করবে, ওই অক্সিজেন ব্লাডটাকে পুরো বডিতে ইনক্লুডিং ব্রেন পাঠিয়ে দেবে। তাহলে পাঠানোর জন্য আমাকে এখানে ফোর্স দিয়ে ঠেলতে হবে। সেরকমই কার্বন ডাইঅক্সাইড ব্লাডটাকে হার্ট কি করবে, লাংসের মধ্যে পাঠাবে উইথ দ্য হেল্প অফ দ্য স্ট্রাকচারস। এবার ঘটনা হচ্ছে যে কার্বন ডাইঅক্সাইড ব্লাডটা লাংসের মধ্যে কেন যায় স্যার, বিকজ অলওয়েজ রিমেম্বার হার্ট ইজ এ পাম্পিং অর্গ্যান, নট এ পিউরিফিকেশন অর্গ্যান। হার্টের কাজ হচ্ছে রক্ত কালেক্ট করো দাও, আবার অন্য জায়গা থেকে কালেক্ট করো, এরকম করে দাও। তাহলে কার্বন ডাইঅক্সাইড ব্লাডটা লাংসের মধ্যে যাবে উইথ দ্য স্ট্রাকচার কল্ড পালমোনারি আর্টারি, যেটা আর্টারি হওয়া সত্ত্বেও এক্সেপশন, কার্বন ডাইঅক্সাইড ব্লাড ক্যারি করে। অন দ্য আদার হ্যান্ড পালমোনারি ভেন ক্যারিজ দ্য অক্সিজেনেটেড ব্লাড। এবার টি ওয়েভটা কি ইন্ডিকেট করবে স্যার, টি ওয়েভটা ইন্ডিকেট করবে এরা যখন ব্লাডটাকে ছাড়বে, মানে দুটো ভেন্ট্রিকল ব্লাডটাকে রিলিজ করছে, সেটাকে আমরা কি বলবো, রিপোলারাইজেশন অফ ভেন্ট্রিকল। তাহলে দুটো ভেন্ট্রিকল ব্লাডটাকে ছাড়ছে মানে রিপোলার হয়ে যাচ্ছে। এটাকে সহজ কথায় কি করে মনে রাখতে পারি, ব্লাডটাকে ছাড়া মানে আমি বললাম কি, রিল্যাক্সেশন, মানে ডায়াস্টোল। দিস ইজ কল্ড ডায়াস্টোল অফ ভেন্ট্রিকল। সো ফর ইউর এক্সাম পারপাস you have to memorize the trick DA, DV, RV। তুই ধর পরীক্ষার সময় পড়ে গেলি পি ওয়েভ মানে ডিপোলারাইজেশন অফ অ্যাট্রিয়াম, কিউআরএস কমপ্লেক্স মিন্স ডিপোলারাইজেশন অফ ভেন্ট্রিকল, টি ওয়েভ মানে হচ্ছে রিপোলারাইজেশন অফ ভেন্ট্রিকল। বাট এক্সামে দ্য কোশ্চেন পেপার সেটা কি করলো, এই ওয়ার্ডটাকে উড়িয়ে দিল, ওই জায়গাতে দিল সিস্টোল অফ অ্যাট্রিয়াম। তাহলে তুই তো তখন কনফিউজ হয়ে যাবি। সো কনসেপ্টটা যদি তোর ক্লিয়ার থাকে যে ডিপোলার কোথায় হচ্ছে আর রিপোলার কোথায় হচ্ছে, তাহলে তুই ইজিলি জিনিসটাকে ক্র্যাক করতে পারবি। আই থিঙ্ক সবাইকে এটা ক্লিয়ার করতে পারলাম। এবার আমরা কিছু কন্ডিশনস নিয়ে আলোচনা করব, তার আগে এখানে একটা ছোট্ট ট্রিক আমি শিখিয়ে দিচ্ছি। দেখ, তাহলে আমাদের কাছে গ্রাফটা ছিল এইটা, এটা ছিল পি ওয়েভ, কিউ আর এস টি। পি ওয়েভটা থেকে পি ওয়েভ আর কিউ ওয়েভ এর মাঝখানে গ্যাপটাকে আমরা বলি পি আর ইন্টারভাল।
এটা টাইম হচ্ছে 0.16 সেকেন্ড। আবার কিউ ওয়েভ থেকে টি ওয়েভ অবধি এই টাইম গ্যাপটাকে বলে কিউটি ইন্টারভাল। এই কিউটি মানে মিষ্টি কিউটি নয় যে তুই খুব কিউট, এখানে এই কিউটটা হচ্ছে হার্টের জন্য খুব ভালো কিউট। তাহলে এই কিউটি ইন্টারভাল এটা হচ্ছে 0.35 সেকেন্ড টু 0.42 সেকেন্ড। এটা আমি একটু জাস্ট কনসেপ্টের জন্য বলে দিলাম। এই ইন্টারভালগুলো থেকে আমরা ক্যালকুলেট করি যে পার্সনের ইসিজি লেভেল কতটা হয়েছে। আই থিঙ্ক এটা ক্লিয়ার হয়েছে। এবার আমরা কয়েকটা ক্লিনিক্যাল কন্ডিশন নিয়ে আলোচনা করব যে অ্যাজ এ ডক্টর স্যার আপনি কি করে আইডেন্টিফাই করেন যে কোন পার্সনের হার্ট অ্যাটাক হয়েছে বা কোনো পার্সনের হার্টে ব্লকেজ হয়েছে, ইসিজি দেখে আমরা কি করে সেটাকে আইডেন্টিফাই করি। আমি জাস্ট একটু তোদের কনসেপ্টটা দিয়ে রাখছি যাতে তোদের একটু ভালো লাগে, ইন্টারেস্ট লাগে, যে তোদেরও মধ্যে যাতে একটা ইন্টারেস্ট গ্রো করে যে স্যার ডক্টর হলে আমরা এভাবে আইডেন্টিফাই করতে পারবো। বাড়িতে কারোর ধর একটা ইসিজি রয়েছে, ওটা দেখে আমরা সহজে মোটামুটি একটা আন্দাজ করতে পারবো অ্যাজ এ তোদের ইউজি লেভেলে যে এটা স্যার এটা থেকে এটা হচ্ছে। তাহলে সেটা ক্লিয়ার করার আগে আমাদেরকে জানতে হবে যে হার্টের মধ্যে যে নোডাল টিস্যুসগুলো আছে, দ্যাট নোডাল টিস্যুস ক্যারিজ যা ইলেকট্রিক্যাল ইম্পালসেস, পুরো হার্টের মধ্যে চার্জটাকে ক্যারি করে নিয়ে যায়। কিভাবে? তারা কে কে স্যার? এসএ নোড, এভি নোড, বান্ডেল অফ হিজ অ্যান্ড পারকিনজি ফাইবার। তাহলে এটার পজিশনটা কোথায় স্যার? স্ট্রাকচারটা ড্র করে দিচ্ছি, ইজিলি মনে রাখিস। দিস ইজ লেফট অ্যাট্রিয়াম, লেফট ভেন্ট্রিক্যাল, রাইট ভেন্ট্রিক্যাল, রাইট অ্যাট্রিয়াম। সবার ফার্স্টে আমাদেরকে পজিশন জানতে হবে অফ দ্য এসএ নোড। এসএ নোড থাকে মনে রাখবি রাইট অ্যাট্রিয়ামে। দিস ইজ দ্য পজিশন অফ এসএ নোড। রাইট অ্যাট্রিয়াম লেফট অ্যাট্রিয়াম এর জাংশনটাতে থাকে হচ্ছে এভি নোড। এরপরে দুটো ভেন্ট্রিক্যালের মাঝখানে থাকছে হচ্ছে বান্ডেল অফ হিজ, আর দুটো ভেন্ট্রিক্যালের সারফেস এরিয়াস জুড়ে এগোতে থাকে দে আর কল্ড পারকিনজি ফাইবার। তাহলে এই চারটেকে বলা হয় নোডাল টিস্যু। নোডাল টিস্যু ইজ অলসো নোন অ্যাজ জাংশনাল টিস্যু। এরা কি করে? ব্রেন থেকে যে নার্ভ সিগন্যালটা আসছে সেটা পুরো হার্টের মধ্যে ছড়িয়ে দেয়। হার্টের মধ্যে এই টিস্যুগুলো সেই নার্ভ সিগন্যালটাকে ক্যাপচার করে এবং হার্টবিটটাকে কন্টিনিউয়াস ওয়ে একটা রিদম তৈরি করে রাখে। দিস ইজ দ্য কনসেপ্ট। তাহলে এইটা যদি তোর মাথায় থাকে তাহলে তুই ইজিলি গ্রাফের মধ্যে কোনো প্রবলেম আছে কিনা সেটাকে তুই রেকগনাইজ করতে পারবি। আই থিঙ্ক এই পজিশনটা তুই বুঝে গেলি। এবার ধর আমরা ইসিজিতে পেলাম কোনো একটা পার্সনের নাম্বার 1 কেস, ইসিজিতে পেলাম ধর এসএ নোডটা ব্লক হয়ে গেছে। অ্যাজ উই নো দ্যাট এসএ নোড আমাদের পুরো হার্টবিটটাকে कंट्रोल करे, इट क्रिएट 72 हार्ट बीट पर मिनट, इसलिए एसए नोड को क्या बोला जाता है? हार्ट ऑफ हार्ट। तो एसए नोडটা যদি কারো ব্লক হয়ে যায় তাহলে অটোমেটিকলি তার কি হবে বলতো? সাডেন একটা চেস্ট পেন শুরু হবে, প্রচন্ড সোয়েটিং হবে, আর তার ইরেগুলার হার্টবিট তৈরি হবে, যেটাকে আমরা প্রথমেই বললাম ইরেগুলার হার্টবিট মিন্স অ্যারিথমিয়া। তাহলে এসএ নোড ব্লক হয়ে গেলে ইসিজিতে কোন ওয়েভটা গায়েব হয়ে যাবে স্যার? তার পি ওয়েভটা। মনে রাখিস, এসএ নোড ব্লক যদি হয়ে যায় তার পি ওয়েভটা স্লো হয়ে যাবে, মানে গ্রাফটা এরকম পি ওয়েভটা এইরকম ছোট্ট হয়ে যাবে। এটার মধ্যে ডিফারেন্সটা দেখ। তাহলে তার পি ওয়েভ হয়ে যাবে তখন ফ্ল্যাটেন্ড। অন দ্য আদার হ্যান্ড কারুর যদি ধর এভি নোডটা ব্লক হয়ে যায় তখন তার মধ্যে কি দেখতে পাবো? কিউআরএস যে কমপ্লেক্স এরিয়াটা আছে, কিউআরএস এরিয়াটা তখন তার ফ্ল্যাট হয়ে যাবে। যখন এভি নোডটা ব্লক হয়ে যায় তখন কে কাজ করে স্যার? তখন কাজ করে এভি বান্ডেলস। তারা হার্টটাকে চালু রাখে। যদি না কারুর সাডেন কার্ডিয়াক অ্যারেস্ট হয়, তার যদি কার্ডিয়াক ফেলিয়ার হয়, কার্ডিয়াক অ্যারেস্ট বা হার্ট অ্যাটাক কিন্তু সাডেন হতে পারে, বাট কার্ডিয়াক ফেলিয়ার কিন্তু গ্র্যাজুয়ালি হয়, মানে তার অলরেডি অনেক দিন ধরে ধর তার লিপিড প্রোফাইল লেভেল ইজ সো হাই, মানে কোলেস্টেরল, ট্রাইগ্লিসারাইডস, মানে যারা আনডাইজেস্টেড ফ্যাট যারা ব্লাড ভেসেলসের ভেতরে জমা হয়, কার্ডিয়াক মাসেলের চারপাশে জমা হয়, ইট ক্রিয়েটস দ্য কার্ডিয়াক ফেলিয়ার
যেটা গ্র্যাজুয়ালি অনেক দিন ধরে একটু একটু করে হওয়ার পর একটা সাডেন ইম্প্যাক্ট করে। তো সেক্ষেত্রে এভি বান্ডেলস তখন হার্টটাকে চালু রাখে, বাট তখন পার্সনের ইরেগুলার হার্টবিট প্রচুর পরিমাণে তৈরি হবে এবং পার্সন আনকনসিয়াস স্টেজেও চলে যেতে পারে। তো সেই কন্ডিশনটাকে আমরা কি বলে থাকি, এটাকে বলা হয় এভি বান্ডেলস অ্যাক্টিভেশন। তাহলে কি দেখলাম যে এসএ নোড ব্লক হয়ে গেলে পি ওয়েভটা ফ্ল্যাট হয়ে গেল, আর এভি নোড ব্লক হয়ে গেলে কিউএস এরিয়াটা সেটা ফ্ল্যাট হয়ে যাবে। সেই সময় এভি বান্ডেলসগুলো আমাদের কি হবে, প্রচন্ড পরিমাণে এভি বান্ডেলসগুলো অ্যাক্টিভেশন হয়ে যাবে। ঠিক আছে, এই সিচুয়েশনটাকে আমরা বলে থাকি 3 ডিগ্রি হার্ট ব্লক। ইসিজিতে ইজিলি ধরা যাবে যে পার্সনের কোনো হার্টে ব্লকেজ আছে না নেই। তো এটাকে বলছি আমরা 3 ডিগ্রি হার্ট ব্লক। ঠিক আছে, এটার আরও অনেক রকম মেডিকোলজিক্যাল নামস আছে, সেই নামগুলো নিয়ে আমাদের এখন অতটা আলোচনা করার দরকার নেই, বাট তাও যদি তোরা জানতে চাস আমি বলে রাখছি, এটাকে বলা হয় স্ট্রোক অ্যাডামস সিন্ড্রোম। এটা একটু হায়ার ক্লাসের জিনিস হয়ে গেল, যখন মেডিকেল পড়বি তখন কাজে লাগবে। স্ট্রোক অ্যাডামস সিন্ড্রোম বলে, বাট জেনারেলি 3rd ডিগ্রি হার্ট ব্লক এটাকে আমরা বলে থাকি। আর একটা কেস, এবার দুটো আমরা গ্রাফ থেকে আলোচনা করব। আমাদের কাছে ধরে সাডেন একটা কোনো একটা পেশেন্ট ইসিজি গ্রাফ দেখালো, ঠিক আছে, বা তোকে এক্সামে কোশ্চেন দিলে একটা ইসিজি গ্রাফের একটা ওয়েভ ফ্ল্যাট হয়ে গেছে, তখন কি করে সেটাকে আইডেন্টিফাই করবি। তাহলে এবার দেখ ডায়াগ্রামটাতে আসি। সো নাও উই ডিসকাস 2 ইমেজ বেসড কোশ্চেন। ধর তোর কাছে এরকম দুটো ইমেজ দিয়েছে ইসিজি, দিয়ে বলেছে আইডেন্টিফাই করো কন্ডিশনটা কি। খুব সহজে তুই ইজিলি আইডেন্টিফাই করতে পারবি। ভালো করে ফার্স্টের ডায়াগ্রামটাকে নোটিস কর। এই ডায়াগ্রামটাতে আমরা কি দেখছি, যে কিউ, এটা হচ্ছে পি ওয়েভ, কিউ আর এস, এটা হচ্ছে পি ওয়েভ, কিউ আর এস, এটা হচ্ছে টি। এই সেকেন্ড ডায়াগ্রামটাতেও দেখ ভালো করে, পি ওয়েভ, কিউ আর এস টি। ভালো করে লক্ষ্য কর নর্মাল ইসিজির সাথে এটা ডিফারেন্সটা কোথায়। নর্মাল ইসিজি গ্রাফটা তোদের সামনে আবার ড্র করে দিচ্ছি। পি কিউ আর এস টি, এটা হচ্ছে আমাদের নর্মাল ইসিজি গ্রাফ। এর সাথে দুটো ডিফারেন্স কি দেখতে পাচ্ছিস দেখ, এখানে দেখ আর এস ভালো করে লক্ষ্য কর, আর টিটাকে ভালো করে লক্ষ্য কর। আর এসটাকে দেখ আর টিটাকে দেখ, এখানে এস টি ডিপ্রেসড হয়ে গেছে, এসটিটা ডিপ্রেসড হয়ে গেছে, আর টি ওয়েভটা ফ্ল্যাট হয়ে গেছে। দেখ ভালো করে লক্ষ্য কর এই গ্রাফটা আর এটা দেখ, টি ওয়েভটা ফ্ল্যাট হয়ে গেছে। এই কন্ডিশন দেখে আমরা কি আইডেন্টিফাই করি, ইট ইন্ডিকেটস মায়োকার্ডিয়াল ইসচেমিয়া। ইসচেমিয়া মানে পেশেন্টের সবসময় চেস্টে পেন হচ্ছে, সোয়েটিং হচ্ছে, ক্রাশিং পেনও হতে পারে, দ্যাট ইজ কল্ড মায়োকার্ডিয়াল ইসচেমিয়া। সেকেন্ড গ্রাফটা দেখ, কিউ আর এস টি, আর এস আর টিটা দেখ, এখানে এস টি এলিভেটেড হয়ে গেছে, তাহলে ওখানে ডিপ্রেস ছিল, এখানে এলিভেটেড হয়ে গেছে। এই কন্ডিশনটা কখন পাবো আমরা, যখন সেই পার্সনের মায়োকার্ডিয়াল ইনফ্রাকশন হবে। মায়োকার্ডিয়াল ইনফ্রাকশন ইজ অলসো নোন অ্যাজ হার্ট অ্যাটাক। আমরা এই গ্রাফটা থেকে আইডেন্টিফাই করি। তো স্যার মায়োকার্ডিয়াল ইনফ্রাকশন বা হার্ট অ্যাটাক হলে আমরা কমনলি কি ওষুধ দিই। এবার তুই বলবি যে স্যার আমরা তো এখানে মেডিকেল সায়েন্স পড়ছি না, তাহলে কি কেন জানবো? বিকজ ক্লাস 12-এ মাইক্রোস ইন হিউম্যান ওয়েলফেয়ার বলে একটা চ্যাপ্টার আছে, ওখানে মায়োকার্ডিয়াল ইনফ্রাকশন পেশেন্টদের একটা পার্টিকুলার মেডিকেশন আমরা দিয়ে থাকি। দ্যাট মেডিকেশন ইজ নোন অ্যাজ থ্রম্বোলাইটিক এজেন্টস, দ্যাট ইজ নোন অ্যাজ স্ট্রেপ্টোকাইনেজ। স্ট্রেপ্টোকাইনেজের সোর্স হচ্ছে স্ট্রেপ্টোকক্কাস ব্যাকটেরিয়া। এই স্ট্রেপ্টোকাইনেজ এ হচ্ছে থ্রম্বোলাইটিক এজেন্ট।
এ কি করে, এ হচ্ছে ব্লাড প্রেশার, হার্টের রিদম, এই দুটোকে মেনটেন রাখে আর ব্লাড ফ্লোতে অবস্ট্রাকশন হতে দেয় না, ব্লাড ফ্লোটাকে মেনটেন করে। সেই জন্য আমরা স্ট্রেপ্টোকাইনেস দিয়ে থাকি। এছাড়া যদি ধর কারুর অ্যারিথমিয়া হচ্ছে, অ্যারিথমিয়া মানে বললাম ইরেগুলার হার্টবিট, তার সাথে ধর চেস্ট পেন হচ্ছে, তখন আমরা প্রেসক্রাইব করি একটা ড্রাগ দ্যাট ইজ কল স্ট্যাটিন গ্রুপ অফ ড্রাগস। এটাও মাইক্রোবস ইন হিউম্যান ওয়েলফেয়ার চ্যাপ্টারটাতে আছে। স্ট্যাটিন কি করে? স্ট্যাটিন হচ্ছে অ্যান্টি কোলেস্টেরল এজেন্ট। দ্যাট স্ট্যাটিন ড্রাগ, এই স্ট্যাটিনের এখন অনেক গ্রুপ আছে, অ্যাটোভ্যাস্ট্যাটিন আছে, রোজুভ্যাস্ট্যাটিন আছে। স্ট্যাটিন এর সাথে আমরা আরেকটা ওষুধ দিই দ্যাট ইজ কল্ড অ্যাসপিরিন। These two combined medications control the chest pain of the person and maintain the cardiological rhythm and maintain the heartbeat of the person. তাহলে সেই জন্য এইগুলোকে মনে রাখতে হবে। তাহলে দেখ, একটা চ্যাপ্টারের সাথে আরেকটা চ্যাপ্টারকে কি করে লিঙ্ক করে পড়বি। মায়োকার্ডিয়াল ইনফ্রাকশন বা হার্ট অ্যাটাক পেশেন্টকে আমরা স্ট্রেপ্টোকাইনেস দিই, যার সোর্স হচ্ছে স্ট্রেপ্টোকক্কাস ব্যাকটেরিয়া। এটা একটা থ্রম্বোলাইটিক এজেন্ট যেটা ব্লাড প্রেশার, হার্টের রিদম আর ব্লাড ফ্লোটাকে মেনটেন করে। যদি কারুর অ্যারিথমিয়া, চেস্ট পেন হয়, তখন আমরা স্ট্যাটিন তার সাথে অ্যাসপিরিন দিই। এটা কি করে? অ্যান্টি কোলেস্টেরল এজেন্ট হিসেবে কাজ করে, স্পেশালি স্ট্যাটিনটা। আর অ্যাসপিরিনটা হচ্ছে চেস্ট পেনটাকে কন্ট্রোল করে। অ্যাসপিরিনের মেন কাজ হচ্ছে ব্লাডটাকে আরো বেশি লিকুইডিফাইড করে দেয়, যাতে বেটার হার্টের মধ্যে ফ্লো করতে পারে। বিকজ পার্সনের যদি হাই ট্রাইগ্লিসারাইড আর কোলেস্টেরল থাকে, তাহলে তার ব্লাড ভেসেলসের ভেতরে অনেক কাচরা জমে গেছে। কাচরা মানে হচ্ছে আনডাইজেস্টেড ফ্যাট আর ক্যালসিয়ামস জমে গেছে। সেটাকে ক্রস করে ব্লাডটা যাতে হার্টে পৌঁছাতে পারে, বিকজ হার্ট হচ্ছে একটা পাম্পিং অর্গান। ওখানে ব্লাড পৌঁছালে ও ব্লাড দিতে পারবে, না পৌঁছালেও কিন্তু কাউকে ব্লাড পাঠাতে পারবে না। সেই জন্যে অ্যাসপিরিন তখন কি করে? ব্লাডটাকে আরো বেশি লিকুইডিফাইড করে দেয়, যাতে ব্লাডটা সহজেই হার্টে পৌঁছাতে পারে। তো বেসিক্যালি আমরা ইসিজি টপিক নিয়ে আলোচনা করলাম। এখানে কি কি দেখলাম, ইসিজিতে বেসিক আইডিয়াগুলো একবার ঝট করে রিভাইজ করিয়ে দিই। ইসিজি ইলেকট্রোকার্ডিওগ্রাম, আইনথোভেন ডিসকভার করেছিল 3 লিড ইসিজি কনসেপ্ট। দুটো আর্মে লাগানো থাকে আর লেফট পায়ে একটা লাগানো থাকে, এটাকে আইনথোভেন ট্রায়াঙ্গেল বলে। মেন পারপাস ইজ মেশিনের থ্রু দিয়ে আমরা কার্ডিওলজিক্যাল ইম্পালস হার্টে পাঠাই, যার জন্য হার্ট একটা ইলেকট্রিক্যাল রিদিমটাকে ক্যাপচার করতে পারে। নাম্বার 2 আমরা কি দেখলাম? গ্রাফটাকে দেখলাম, কোনটা ডিপোলার কোনটা রিপোলার, कैसे आइडेंटिफाई करेगा कि কখন সিস্টোল হচ্ছে কখন ডায়াস্টোল হচ্ছে। দিস ইজ ভেরি ইম্পর্টেন্ট ফর ইউর এক্সাম পারপাস। নাম্বার 3, ইন্টারভালস গুলো কি, এসএ নোড এভি নোড কোথায় থাকে, ব্লক হলে কি প্রবলেম হয়, কি করে আমরা আইডেন্টিফাই করব। নেক্সট কি দেখলাম? ইমেজ বেসড কোশ্চেন, এই দুটো ইমেজ আছে, কিভাবে আমরা সেটাকে রিকগনাইজ করব, কোনটাতে কি প্রবলেম ক্রিয়েট হয়। নেক্সট কি দেখলাম? কোন মেডিকেশনস আমরা দিই সাডেন কার্ডিওলজিক্যাল অ্যাটাকস হলে, যেটা আমাদের অলরেডি ক্লাস 12 এর মাইক্রোবস চ্যাপ্টারের সাথে লিঙ্কড। অ্যান্ড লাস্ট অফ অল, উইশ ইউ অল দ্য বেস্ট ফর ইউর নিট এক্সাম। আর এরকম আমরা আরো ভিডিও আনতে থাকবো। অ্যান্ড